영화 컨저링2에 소름 끼치는 실제 실화 엔필드 유령 사건을 아시나요? 1977년 영국 11살 소녀 자넷의 집에서 가구들이 스스로 움직이고 자넷이 허공으로 떠오르는 기괴한 일이 벌어집니다. 출동한 영국 경찰마저 의자가 스스로 떠오르는 것을 목격하고 공식 보고서를 남겼죠. 더 소름 돋는 건 자넷의 입에서 나온 목소리였습니다. 입에 물을 가득 채우고 테이프로 막아도 자넷의 목에서는 이 집에서 비참하게 죽은 70대 노인 빌 윌킨스의 거친 목소리가 흘러나왔습니다. 실제 녹음본까지 남은 이 사건, 과연 장난이었을까요? 진짜 악령의 짓이었을까요? 풀영상에서 확인하세요.